時間，上帝來祝福你。哈利路亞！來，自家拍手分主耶穌上帝。做手聽。𠊎个耶穌對你恁好，𠊎个耶穌對你恁好，𠊎个耶穌，𠊎个耶穌對你恁好。上帝對自家恁關心，來，自家來讚美佢，來榮耀佢，因為佢能夠个主。𠊎有一隻个朋友，恁專心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會扶㧡𠊎做朋友來看顧。𠊎有一隻个朋友，恁專心，佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會扶㧡𠊎做朋友來看顧。哈利路亞，佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。𠊎有一隻个朋友，恁專心。哈利路亞。佢也毋識放忒𠊎單儕在這。係𠊎試著有苦難，係𠊎試著單儕哩，佢會扶㧡𠊎做朋友來看顧。佢名係耶穌，佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。哈利路亞，佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。佢名係耶穌，佢名係耶穌，耶穌个名字安慰𠊎个心靈。耶穌个名字，耶穌个名字安慰𠊎个心靈。耶穌个名字，耶穌个名字安慰𠊎个心靈。哈利路亞！感謝你主耶穌上帝！哈利路亞！哈利路亞！哦，主耶穌！哈利路亞！愛請弟兄姊妹啊，你佇咧坐著。哈利路亞！哦，感謝你主耶穌，感謝你主耶穌上帝。哈利路亞！哈利路亞！哦，主耶穌，𠊎兜儕需要你，𠊎兜儕需要你，因為𠊎兜儕希望你主耶穌。感謝你个恩典，感謝你个恩愛。哈利路亞，哈利路亞。哈利路亞。照你來作伴。牽𠊎个心，𠊎个主啊，請你莫離開𠊎。就是𠊎會驚，就是毋知仰般行，就是恁像看毋到若个手。牽𠊎个心，請你佮𠊎作伴，分𠊎个腳步就穩就定。行到若个面前，聽到若个聲，佮𠊎講，入來𠊎生命。 哈利路亞，哈利路亞。 牽𠊎个心，𠊎个主啊，請你莫離開𠊎。 感謝你，主耶穌。 這條路，𠊎還愛行，𠊎需要你來作伴。牽𠊎个心，𠊎个主啊，請你莫離開𠊎。就是𠊎會驚，就是毋知仰般行，就是恁像看毋到若个手。牽𠊎个心，請你佮𠊎作伴，分𠊎个腳步就穩就定。行到若个面前，聽到若个聲，佮𠊎講，入來𠊎生命。牽𠊎个手，請你佮𠊎作伴，分𠊎个腳步就穩就定。行到若个面前，聽到若个聲，佮𠊎講，入來𠊎生命。 自家相信主耶穌有牽帶自家个手，阿門。哈利路亞，拍手分耶穌上帝。哈利路亞， 牽𠊎个手，𠊎个主啊，請你莫離開𠊎。 哈利路亞。 這條路，𠊎還愛行，𠊎需要你來作伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。就是𠊎會驚，就是毋知仰般行，就是恁像看毋到若个手。牽𠊎个手，請你佮𠊎作伴，分𠊎个腳哈利路亞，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 哈利路亞。哈利路亞，哈利路亞。𠊎兜相信聖靈有到𠊎兜各儕个家中。𠊎兜相信聖靈有準備恢復𠊎兜儕。這時𠊎兜一條心來到若个面前來聽這客家聚會。𠊎相信一定𠊎兜得到若最好个福氣。𠊎兜有薄弱，𠊎兜得到若个力量。𠊎兜發病，𠊎兜得到身體健康。𠊎兜有弱點，𠊎兜得到主耶穌開路分𠊎兜儕。因為你全能个主，你惜𠊎兜人類个主，這時𠊎兜單向你，單希望你，𠊎兜个盼望放在耶穌基督，𠊎兜就相信耶穌能夠帶𠊎去得勝个路。感謝若个恩典，感謝若个福氣。今當晝呢，主耶穌聖靈个相信，你來到𠊎兜儕各儕各儕个家中，在哪位都好，你到𠊎兜儕个心中，來摸觸𠊎兜个心，來打開𠊎兜个心，打開𠊎兜个腦，來接受若个話語。透過若个話語，𠊎兜得若个恩典，得若个福氣，得若个力量，得若个贏个路。膏抹𠊎每隻聽這个聚會，膏抹𠊎个僕人傳若个話。感謝若个恩典，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！這拍手分主耶穌。呀，請坐。呀，上帝惜自家，阿們！哈利路亞！今當晝𠊎都係愛講到，自家這8月份呢，都係講到親密佮上帝毋會定搖動。呀，今當晝𠊎都愛講到，在上帝个方面，自家毋會搖動。阿們！哈利路亞！今下在哪位都好，兄弟姊妹，齊齊佮𠊎講，自家耶穌厲害，𠊎耶穌恐怖，𠊎耶穌全能。哈，拍手分主耶穌。所有自家个耶穌厲害，自家耶穌全能，自家个耶穌hebat，自家个耶穌厲害，所以自家毋使驚。阿們！齊齊佮𠊎講，𠊎毋會驚。哈利路亞！自家知今晡日一日過一日个日子，世間裡底毋係講真好，也越來越看到都越暗个路呀，無看到有光个路，分這个係麼个傳染病又還吂妥當吂解決，這个天下个經濟也係吂恢復呀，也吂仰般人恢復到，恁多人也得到傷到病發病，也因為著這透過這个COVID个方面，恁多人个心也定到搖動，全世間个人民也搖動定到，係無呢？啊，恁多人搖動啊，𠊎相信啊，也恁多人自家也看在這个，在WhatsApp啊，到在Facebook自家看，恁多人也定到講無忒，死忒意思啊，恁多人个工作也定到剁忒一半，也恁多人定到無事做啊。啊，透過這恁多人佢惜个人也定到西轉去意思，先死忒啊。自家惜个人呀，毋會講麼个啦，𠊎自家單儕都好，你吂有10日个方面，一隻禮拜當中𠊎走忒兩隻親愛个人，一隻𠊎哥哥，一隻𠊎姐姐。痛苦無？會愁無？會煩無？當然會。但係𠊎當然會激心，會愁，會激，知道因為自家惜个人，但係自家个話語講，佢先走个人，在耶穌基督个方面个人，佢有希望个人，佢休息。阿們。但係呢，做吂有佢過世之時，兩隻人啊，𠊎惜个人啊，都係承認了耶穌做佢个救主。所以𠊎相信，佢走之時，佢个靈分上帝帶轉天家去。哈利路亞！阿門！啊，故所以自家，你世間裡恁多痛苦，恁多生死啦。𠊎希望今當晝透過這个聚會，透過𠊎傳出這上帝个話，自家毋好正个去。阿門。係𠊎正這个問題，這兩隻𠊎惜个人就係當然𠊎會受理，或者𠊎毋會正个去，𠊎正上帝个路，𠊎正上帝个話个路，𠊎正佢个聖經个路，上帝講出个話。阿門。𠊎正上帝請出个，哪儕相信𠊎儕過世死忒毋會定到滅亡个，這正理咯。故所以𠊎相信𠊎親愛个姐姐佮哥哥，得到上帝最好个位所。阿門。哈利路亞。啊，𠊎也希望攏總姊妹聽這道个人，也你會有定到你惜个人先走忒，你親愛个人走忒，呀，吂有走之時呀，多多傳分佢知，在耶穌方面有得救。直到佢接受耶穌來講，佢會走，自家知佢去哪位。阿門。哈利路亞！啊，故所以呢，透過今當晝𠊎湊兄弟姊妹个，自家个信心毋好定搖動在這世間所有个問題啊。大家本本希望耶穌基督自家信了佢儕，係無呢？吂有信佢儕，還有機會，還有希望啊！因為自家个毋係單用自家个聰明，毋係單用自家个強，毋係單用自家个能，攏總這都係毋曉救自家樣般人呀。因為自家个能、自家个財產、自家个身家，也毋曉救自家得救。攏總這都好，都係在世間裡个暫時个方面呀。啊，在恁樣人个時節啊，恁樣人奇妙个時節，自家講啊，實際自家愛依靠係啥呢？依靠自家个聰明，依靠自家个強，依靠自家个錢財，依靠朋友家，攏總都毋曉樣般救自家。阿門。都係呢，實際自家單依靠耶穌上帝，正能夠分自家得救。阿門。拍手分主耶穌。哈利路亞！本本希望耶穌，但係希望耶穌呢，因為佢都係上帝。呀，啊，希望上帝自家毋會得到搖動，係世間可以搖，世間可以毋有問題，世間可以暗秋看毋到，但係在耶穌个方面有光路好行。阿門。在以賽亞書40:29，Yesaya 40:29節。Yesaya 40:29 ayat，自家來試看這个經節講到，呀，Dia yang memberi kekuatan kepada yang lelah dan menambah semangat kepada yang tiada berdaya。Dia就係講到上帝，上帝來山啊，就係講到耶穌，分自家，分薄弱儕、渴儕，分佢力量。耶穌分弱儕力量，啊，耶穌分自家力量啊。Mungkin今晡日你行這个世間恁渴、恁弱、恁煩，耶穌分你力量。阿門。Mungkin你想無辦法了，tidak berdaya了，知道無路行了，毋知愛仰般行了，主耶穌分你精神。阿門。你只有無頭神了，但係這个話語講，佢分自家精神。阿門。人係無頭神、無希望啊，都係無辦法，麼个毋曉做，愁、煩、驚、驚，分這控制。但係主耶穌个話語講，這透過這个經節啊，佢分自家力量，分自家精神。這个力量係講從上帝个來，這个精神係講從上帝个來。𠊎相信自家能夠對付這个若个弱點，能夠對付若个問題，能夠對付若个痛苦。相信儕講，哈利路亞！啊，自家看加一段聖經，馬太福音11:28節，Matius 11 ayat 28，馬太福音11章第28節，耶穌講自家知，Marilah kepadaku。耶穌了講到請全下人來，也講到耶穌命令全下人來𠊎這講。但係來𠊎這啦，到耶穌敢講來𠊎這來講，berarti佢有辦法分自家。Berarti佢有路線分自家。Berarti佢能做分自家。Ya，你看這兜，semua yang letih lesu, yang berbeban berat，攏總人弱，攏總人渴，攏總人有重擔个，攏總人有問題，攏總人只有無辦法，攏總人只有無辦法了。耶穌講：「來𠊎這。」到佢敢講來𠊎這，berarti佢有辦法分自家。阿門。了這下，兄弟姊妹，有生事atau有utang，个人分人收utang500千。你想無辦法好還了，你講𠊎知，有人來收死目，你想無辦法，你講𠊎阿平知。𠊎講啊，來𠊎這。到𠊎敢講來𠊎這，𠊎berarti𠊎dompet裡有500千好還若債，著無，兄弟姊妹？到你有問題，薄弱，又無辦法，無路行，耶穌个話語這經節講到來𠊎這，到佢敢講來𠊎這，佢又曉佮你解決若个問題，曉佮你解決若个薄弱，曉佮你解決若个病痛，曉解決一切你痛苦个。阿門。哈利路亞！啊，接下講，Aku akan memberi kelegaan kepadamu，佢會分你舒服，會分你寬快，會分你毋會煩，會解開若个問題，分你毋會痛苦。阿門。當然啦，因為耶穌上帝佢敢講這句話，佢全能，佢能夠做。阿門。到佢能夠做，佢敢講出這句話，自家个弱勢，自家个部分，愛相信佢。愛全信佢，毋好有擔心對佢个話，毋好有一滴毋相信佢个話，全信佢个話。阿門。哈利路亞！佢个意思，mari kepada，來聽𠊎个命令，聽𠊎學，啊，因為𠊎恁軟恁謙卑。佢來教你，佢係講自家聽佢个命令，聽佢來學來講啊，自家得到segar，得到舒服。阿門。哈利路亞！故所以今當晝你全下聽這个道，聽這上帝个話語，有問題，有薄弱，有苦衷，有負擔，上帝請你來佢面前，佢能夠開路分你，能夠分你舒服，能夠解決若个問題，能夠解決若个生死，病痛佢還能夠解決。阿門。哈利路亞！係吧？Jadi啊，透過這最第一、最歹、最高、最頭，自家愛仰般人來耶穌个面前，相信佢，接受佢，做上帝，做救主。呀，信了佢，接受佢儕，感謝主。吂信佢儕，吂有聽到儕，今當晝格格會聽到這个話語，別儕有閒儕，開到轉這个話語，這个聚會，有問題，有薄弱，有痛苦，耶穌講：「來𠊎這。」來到耶穌个面前，相信佢，接受佢做上帝，接受佢做救主，佢曉佮你解開若个問題，佢曉佮你處理若个生死，佢曉解決若个生死。阿門。哈利路亞！但係佢曉解決呢？但係佢愛解決若个生死呢？但係佢愛解決處理若个問題呢？約翰福音，Yohanes 3:16。約翰福音第3章16節，但係耶穌愛佮你解決，但係耶穌愛佮你處理若个生死。Yohanes 3 ayat 16. Karena begitu besar kasih Allah akan dunia ini，因為到上帝个愛十分大，十分大對於這世間。世間有麼个呢？世間最上等就係這个人類。阿門。好講个講个，上帝个愛最大對於世間个人。Makanya佢愛喊你來佢面前咧，佢佮你處理若个生死，佮你解決若个問題。知道麼个呢？因為到呢，佢分自家个，分自家隻親生子、單生子，使到每隻人相信佢儕毋會得到滅亡，但係得到永久个生命。阿門。哈利路亞！相信耶穌儕得到永久个生命，毋會得到滅亡。得到滅亡个意思來啊，麼个呢？日後得到處罰，得到地獄个地方，該就係滅亡。得到永久生命，上轉天堂，該就係得到永久个生命。毋單淨講到自家過世，都係講到自家在社會裡歇到，自家都得到佢最好个恩典，得到佢最好个福氣。因為佢惜自家，佢个生命來到世間裡死為自家。佢个寶血十字架流下來為了自家，清淨自家个壞心，清淨自家个罪。這儕儕相信佢儕若个罪分佢贖忒，自家得到永久个得救，得到永久个得救，講自家得到永久个生命。哈利路亞！阿門。Makanya自家毋會得到滅亡。最第一，最第一，就係來上帝个面前。信任佢，接受佢，相信佢係救主，係救主，係上帝。阿門。哈利路亞！上帝十分惜自家人類，佢毋愛每隻人類得到滅亡。人每隻人類在上帝个眼中恁上等，恁寶貝。Makanya佢愛死在十字架為了自家。阿門。Yesaya 43 ayat 4。以賽亞書43 ayat 4。你看啊，佢毋愛自家滅亡，因為自家上等在佢个眼中个得。Oleh karena engkau berharga di mataku dan mulia。因為到每隻人恁上等在佢个眼中，較上等較mulia，較光榮耀，光榮，mulia，也恁上等。在上帝个眼中。Maka aku membiarkan orang-orang lain menggantikan engkau. Mungkin kita毋會信主各樣各樣其他个人，自家愛信佢儕，自家得到佢个榮耀，得到佢个上等。阿門。哈利路亞。因為到自家恁上等，哈，恁有上等在佢个，但係呢，因為佢惜自家，佢毋愛自家得到滅亡，毋愛自家得到死路一條。阿門。佢愛救自家，因為每隻人類在世間裡頭恁上等，在佢个眼中，呀，因為到自家恁有用處在佢个面前。阿門。哈利路亞！使到佢敬重自家，佢愛救自家。哇，啊唯有上帝曉敬重人呢，除了耶穌基督。啊唯有上帝有恁惜自家，為了人類个，除了耶穌基督，愛來死在，愛來到世間，死在十字架，為了贖自家个罪。啊唯有上帝曉能做人个，每隻人世間裡愛做上帝，愛做最能，愛做最強。呀，bahkan佢兜做到來做个上帝，但係自家个上帝愛下來做人，來死在十字架，為了自家。社會裡个每隻人愛做頭，愛做上帝，但係自家个上帝謙卑，順服天阿爸，來到世間，死在十字架，為了麼个呢？為了自家人類恁上等。佢毋愛自家人類得到滅亡。阿門。佢毋愛有隻人得到滅亡，毋愛有隻人得到永久个處罰，佢毋愛。佢恁惜自家。哈利路亞。Makanya佢恁sabar，恁忍耐對自家人，自家人下下硬心硬心，佢忍耐，打開來，佢忍耐sabar个心，等人來佢个面前信任佢做救主。佢真等，真等。Bahkan人家無需要佢，係哦。Bahkan有人嫌啊，麼个耶穌，麼个耶穌，有時教，佢就很耐心，等你兜儕悔改。阿門。分人無看，分人看毋起，分人抽查，你乜知定定定定抽查，分人嫌，分人抽查，分人無看相，一樣个耐心。為了麼个？為了救每隻人愛悔改，來到佢个面前。阿門。哈利路亞。路加福音19第10章。Lukas 19 ayat 10。但係呢，你看啊，anak manusia，anak manusia係啥？Anak manusia都係主耶穌。Anak manusia都係上帝。Anak manusia datang mencari, menyelamatkan yang hilang。麼个意思呢？吂有識耶穌个人，就安到hilang哦。阿門。吂有識上帝人，該就安到hilang哦。往擺自家兜儕吂信主，就安到hilang哦。佢來到世間裡底，佢尋，佢尋自家，係啊，來打開自家个心，使到自家得救，佢毋愛自家無忒。阿為上帝愛來尋罪人呢，攏總人愛尋人都尋，有職位、有pangkat个人、有錢人，這正恁多人愛尋，來傍佢勢，傍佢福。所尋，哇，有大屋，𠊎愛去尋佢做交換愛尞。哦，佢恁好个人，𠊎愛尋佢。但係自家个上帝，安到耶穌基督，佢來世間尋罪人，尋毋愛佢个人。佢來尋毋愛佢个人，來反對佢个人，佢才愛尋佢吧。使到麼个？使到你曉悔改，曉得救，因為佢毋愛佢兜儕得到滅亡。哈利路亞！佢毋愛有一隻得到滅亡。在經書肚啊，佢做一個榜樣啊，有100條綿羊啊，佢講啊，99條綿羊還在，一隻綿羊走毋知位去啊，99條這條佢放忒啊，佢去尋該一條走忒个啊。該就係表示麼个呢？佢係尋該一條吂悔改个啊，走忒个。世間裡恁多人吂悔改走忒个，呀，吂悔改走，佢才愛來尋佢。麼个呢？佢愛來到世間，愛來尋壞人、罪人、罪惡个人，佢才愛尋佢，因為佢个愛恁大。阿門。世間裡个人，所有个人都愛尋這有職位个人，有pangkat个人，有身家个人，佢也愛尋。但係自家个上帝，尋這慚愧个人，尋這流淚个人，尋這有罪惡个人，自家个耶穌就係恁樣了。阿門。但係呢，因為佢个愛恁大。哈利路亞！阿門。這裡自家愛想，今當晝哈，攏總在世間裡底都係暫時个。你恁多鐳，恁多身家，恁多pangkat高高，恁有名聲，攏總都暫時个。但係該都係全下人堆个。OK，做得你堆，做得你成功，但係𠊎愛講攏總人知，還有個重要个。自家个生命較重要，自家个靈較重要。阿門。因為攏總个都在先𠊎講个啊，還有用處在世間裡底。日後自家个時間一到，攏總自家个財產，攏總自家个身家，啥物都無用了。𠊎看這隻禮拜，𠊎一隻姐姐，一隻哥哥个，佢帶到麼个？打槍帶个坐姿个肚个，佢鋪到淰淰啊，該有麼用？阿門。你棺材肚淰淰，心肝肚跳，心肝肚腳，該都無用个東西，自家看到。是啊，呀，攏總个賺个錢財都帶毋去了，呀，攏總一個最有用个，自家愛接到來。阿門。Markus第8:36，Markus馬可福音第8章36節。聖經講自家知，apa gunanya seorang memperoleh seluruh dunia, tetapi ia kehilangan nyawanya？有麼个用處呢？人家得到天下全世間个財產，恁富翁恁多鐳得到天下，全世界講有若个呢？有麼个意思呢？有麼个用處呢？你但係若个生命滅亡，若个生命無得救。錢財攏總若身家救毋到若个生命，毋曉買若个生命，毋曉救若个靈，毋曉贖若个罪。除了上帝耶穌基督个寶血，佢个生命死分你，佢正曉贖若个罪。相信佢儕，正曉得到永久个生命。這最重要个，自家在世間裡底還生，自家愛接到來，毋會後果，自家後悔都無去，因為死落去，自家毋曉悔改了。阿門。恩達禮拜𠊎講个，每隻人都愛上這基督个禮堂。阿門。哪儕無信任佢儕一定得到處罰个禮堂，永久處罰个。哪儕信任佢所救主儕，禮到得到最好个恩典，倒轉天家。阿門。哈利路亞。有麼个用處？這係聖經講，自家得天下世間裡底个。𠊎知，有錢財自家需要，但係還有個需要自家毋好放忒，都係上帝。救曉救自家个生命，曉出忒自家个罪，這最重要自家莫放忒。攏總自家這錢財，日後自家放手，但係若个信心有求到耶穌做救主，這正曉救你轉到天家永久个，因為人一下死正開始生个日子啊！哈利路亞！拍手分自家个主耶穌。哈利路亞！這个道講自家知攏總自家得到有麼用處？無用處。Memang自家世間裡需要，OK，愛做，愛勤勤做。聖經講無做懶尸，做毋好食。但係該毋係最重要，做好，發展好，發財好，最記得自家个生命个得救。因為錢財救毋到自家个生命，錢財毋曉贖自家个罪。今晡日自家可以看，分這个傳染病COVID一下搖動，全世界搖動，若个錢財都打佢毋掂啊！係無呢？若个錢財都毋曉攔這个COVID掂啊！係無呢？毋會講麼个。若个錢財你恁多啊，像該晡日有慘啊，你買个oxygen，買个空氣，都買毋到啊，該錢。係無呢，兄弟姊妹？故所以𠊎講一聲，這都係一件事，你恁多錢財毋曉救你。係毋係該晡日你有鐳，你係講買到這个oxygen，還曉接若个氣。但係假如係講這个，若个命在上帝个手中掌到，佢講時間到，轉就轉，反正你有風，你就轉。阿們。故所以轉轉也會。阿們。自家知自家轉會得，自家知轉也會得，自家毋會驚在這世間裡行到這一切痛苦个生死，一切危險个自家毋會驚，自家个心準備正，因為自家知，自家有全能个主，自家轉到也會。哈利路亞！自家去看加一段福音，但係自家个下下愛講自家人知愛在上帝个方面。約翰福音15第5節，Yohanes 15 ayat 5。因為在外背耶穌基督个人啊，無能夠做麼个麼个啊。在外邊耶穌無能夠做麼一切啊。Memang你強做你做該，但係這个意思，在耶無人無耶穌基督，你無能夠贖若个錯。阿們。哈利路亞。Akulah pokok anggur, kamulah ranting-rantingnya，𠊎都係葡萄樹，你都係佢椏。阿們。Barang siapa tinggal di dalam aku, aku di dalam dia，係儕歇在𠊎內中，𠊎歇在佢个內中。哪儕有在耶穌基督个內中，哪儕耶穌有在佢，自家有在佢个內中。Ya，接下樣般講到，ia berbuah banyak. Sebab di luar aku，耶穌講，因為在外𠊎个，無在𠊎个方面，tidak dapat berbuat apa-apa。佢个麼个意思呢？Tinggallah，歇在自家內中意思，terus-menerus恬恬自家愛來相信佢，這个信心毋好放忒，就安到tinggal di dalam Tuhan，就安到歇在上帝个內中。世間搖動自家，自家个信心永遠愛在耶穌基督站穩。阿們。哈利路亞！自家時常佮上帝溝通，時常愛親密佮上帝。這就安到歇在上帝个內中，上帝歇在自家个內中，自家歇在佢个內中，時常愛佮佢來親密。阿們。哈利路亞！自家愛佮佢親密个講，愛相信，但係自家佮上帝溝通親密，樣般人佮佢親密，愛來禱告，愛來讚美佢，愛來分時間佮佢來讚美，來禱告，來拜佢。𠊎相信，自家係有樣做，佢个力量，佢新个力量，佢新个精神，充滿落自家个心中。就這个新个精神，佢新个力量充滿落自家个心中。這个世間个痛苦可以來，這个病痛可以來，這个問題可以來，但係佢能夠帶自家去得勝个路。自家毋會灰心，自家毋會投降，因為个新个精神、新个力量，有在自家个心中，自家能對付一切。阿們。哈利路亞！因為自家个信心一強，這驚打搭佢走，係這驚又在自家个心中裡，自家个信心都弱。這兩個中間做得共下排排，自家个信心一定愛堅強，一切係麼个有世間裡底。仰般人愛堅強呢？佮佢親密，佮佢來溝通，正曉得到。阿門。哈利路亞。一個問題，自家愛知，自家來恬恬來佮佢親密，恬恬來敬拜佢。𠊎相信，係這個病痛會來到自家面前，自家還有一個信心，還有一個iman，有個iman，好來對付佢。阿門。自家要對付佢，自家个身體得到強，自家能夠得勝个路。哈利路亞！因為攏總个世間裡个問題，都係上帝允許來練自家个信心強壯。信心一強壯，自家能夠對付一切。哈利路亞！在這個結束个道啊，今當晝啦，𠊎就係講到啦，最重要、最第一啊，反正你哪儕都好啊，有問題、有薄弱、有痛苦，來耶穌基督个面前，相信佢，接受佢，做救主。信了耶穌个人，揸穩這個信心，毋好放忒，毋好分麼个世間裡徙走一滴都好。這個信心在裡底穩穩信主耶穌，毋做得分這世界裡个問題病痛徙走一滴，毋做得。企穩在裡底，穩穩穩穩。仰般人正曉穩穩穩穩，親密佮上帝。阿門。等你親密佮上帝，自家企穩你也穩，生死可以來，風塵可以來，勇可以來，意思masalah可以來，痛苦可以來，自家穩穩在裡底。阿門。但自家一穩，得勝个路就係自家个。阿門。哈利路亞。因為講有傳福音在Ibrani也有講到，自家个信心愛揸穩，毋好放忒一滴都毋好走散，毋好分佢徙走一滴。𠊎希望自家信了主个人，這個問題來到自家个心中，來到自家个家屬，麼个問題都好，毋好定徙走自家个信心。你只要會分佢徙走，會薄弱，猛猛來到上帝个面前，來讚美佢，來拜佢，來親密佢，佢充滿將新个力量分你，充滿將新个精神分你，使到自家曉對付這一切个痛苦。阿門。第三个講，這分吂信主、吂接受耶穌个人，謙卑，謙卑，毋好凶，毋好sombong，毋好大條，放謙卑，但係毋好凶，毋好大條，因為無若个攏總毋曉救你，除了耶穌能夠出若个罪人得到得救。謙卑，相信耶穌，接受耶穌，做救主在若个生活中裡底。因為這個永久个生命，就在耶穌基督个手中。無一隻人能夠分你永久个生命，無一隻人能夠分你永在个生命，除了在上帝个方面，在耶穌基督个方面，因為當面啊，自家信認佢做救主，自家个罪分佢除忒，自家个錯分佢除忒，自家毋會得到滅亡。該頭先正講了个，在基督个快樂，自家毋會得到痛苦个地方，毋會得到永久處罰个地方，自家得到生命个路，得到永久生个路。拍手分主耶穌！哈利路亞！𠊎相信，自家係來到上帝个面前，上帝一定愛自家。因為你恁壞做恁多錯都好，上帝對你，上帝尋你，因為佢講佢來到世間都係尋自家。阿門。哈利路亞！上帝个愛恁大對自家每隻人類，佢毋愛自家得到滅亡，毋愛自家得到死亡，佢愛救自家，愛恢復做自家，謙卑來到上帝个面前，信了耶穌就站穩自家个信心，自家來讚美佢。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，耶主，每隻𠊎兜真真个挑心愛你，因為到無你𠊎兜無意思。今晡日自家可以看，恁多錢財，恁多富翁，係講這个死亡一來都係無意思。在耶穌基督个方面自家有意思。這个歌唱出自家知，提醒自家。這个話語係自家个光路。世間可以暗晡，世間可以無路，但係這个話，上帝就係這个話自家个光路。兄弟姊妹，大家來跈主耶穌个路，自家放謙卑來跈主耶穌个路，打開心來接受佢，來信任佢做自家个救主，做自家个救恩主，因為佢做了分自家了，佢死在十字架，為了全下世界世間裡个人，來得相信佢儕，得到永久个生命。吂信佢儕放謙卑來到佢个面前信任佢。信了佢儕打穩了佢个信心，莫分這世間个問題來牽，自家个信心弱忒，係講無信心个弱，慢慢來到佢个面前，自家个親密讚美佢，佢充滿了新个力量分你，新个精神分你，使到你能夠對付一切社會个問題。𠊎禱告今下分你全下人有問題个，主耶穌摸著若个心，分你定心，分你平安。主耶穌開路分你，主耶穌打開路分你，去得勝个路，你來求佢，在耶穌基督个方面，有生个路，有贏个路，有得勝个路，你壞忒个，發病个，在耶穌基督个名，主耶穌做神蹟，在若个生活中，主耶穌做神蹟分你，你也在耶穌基督个名，你將若个病看開，將若个病消滅忒，在耶穌个鞭傷，若个身體得健康，在耶穌基督个名。拍手分主耶穌，單淨跈耶穌个路，自家有得救。耶穌个路係得勝个路。感謝你聖靈，有膏抹這个聚會，有牽帶這个聚會，從頭到出尾，你有牽帶，攏總𠊎兜儕跈這客家聚會个，𠊎兜得到新个力量，得到新个精神，得到贏个路，也打開倒轉來開這聚會个人，也得最好上帝个恩典，佢弱也得到強壯，佢也得到得救个路。你自家打開佢个心，信任你耶穌做救主，佢得到永久个生命。 阿們。 感謝你，主耶穌。兄弟姊妹們，自家擎好手來，自家接上帝个福。因為這个客家聚會到這位置，自家雙手擎好接佢个恩典，佢个力量，佢个健康充滿落佢个心中。主耶穌惜自家，佢做出見證，佢惜自家，佢死，佢復活，使到每隻相信佢儕得到永久个生命。 阿們。 聖靈有牽帶自家，有祝福自家，在這个社會裡底歇到，有佢个同在，帶自家去得勝个路。自家來接受這个福氣，自家來享受這个福氣，做出這个福氣，分人人得。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。哈利路亞，阿們。上帝祝福大家。呀，這下暗有後生人个聚會，讚美上帝个聚會，後生人可以來聽呀。韶早記得9點一零，6點一零，自家个聚會。上帝祝福大家，阿們。